시청자 여러분 안녕하십니까? 오늘은 2025년 8월 4일 월요일, 음력으로는 윤 6월 열하루입니다. 오늘 주요 내용입니다. 331 국도, 조국 동부 변경을 잇는 이 가장 아름다운 변경 도로는 생기 넘치는 녹색 발전의 새로운 길을 열어가고 있습니다. 2025년에 연변조 대학생 자원봉사 서부계획 위국수변 프로젝트 자원봉사자 근무전 양성반 개강식이 3일 도문시 두만강 학원에서 있었습니다. 최근 주내 여러 풍경구들에서는 현지 주민을 대상으로 하는 입장권 무료 및 우대 관람 조치를 내놓아 주민들에게 문화관광 선물 꾸레미를 제공하고 있습니다. 아래 상세한 소식 전해드리겠습니다. 한여름 장백 산맥의 줄기가 연변 대지를 가로지르고 구불구불한 331 국도는 울창한 숲을 따라 끝없이 이어집니다. 조국 동북 변경을 잇는 이 가장 아름다운 변경 도로는 생기 넘치는 녹색 발전의 새로운 길을 열어가고 있습니다. 상쾌한 여름, 331 국도 연변 구간을 달리면 마치 흐르는 생태 그림 속을 지나는 듯합니다. 한쪽은 울창한 원시림이고 다른 한쪽은 종형으로 뻗은 습지입니다. 룡정시 삼합진 331 국도 옆에 위치한 고목 쉼터. 많은 관광객들이 잠시 멈춰 휴식을 취하고 사진을 찍으며 독특한 사과배맛 커피를 맛보고 있습니다. 연길에서 친구들과 함께 온 장 선생은 이미 5번째로 이 고목 쉼터를 찾았습니다. 삼합진에서 나서 자란 장 선생은 오랫동안 외지에서 살고 있지만 집에 돌아올 때마다 감회가 남다르다고 합니다. 挺好的地方溜溜达哈，变化挺大，环境好。以前那是都是草房，现在多干净，现在人来的多。 331 국도는 룡정시 경내에서의 길이가 55km 이상 되고 또 삼합진의 여러 마을이 모두 331 국도를 따라 위치했습니다. 이전에는 이곳의 주요 경제 수입원이 송이버섯 채취와 농산물 재배였지만 2021년 331 국도 연변 개방관광 대통로에 대한 국가와 성의 정책적 혜택이 나오면서 삼합진에서는 문화관광 산업에 박차를 가하기 시작했습니다. 진에서는 도로를 정비하고 주변을 아름답게 꾸미는 동시에 자연 자원과 변경 풍경을 활용해 망강각, 랭소어 등 문화관광 대상을 추진했습니다. 마을 사람들은 자신의 집을 민박으로 개조하기 시작했으며 고목 쉼터의 최초 아이디어 역시 문화관광 산업의 발전에 따라 생겨난 것입니다. 边境呢，正好有这个11棵的古树黄杨，正好呢，我们这个来了11名大学生，1名大学生认领了1棵黄杨。咖啡厅就是这个大学生他们自己这个通过沟通，自己想做这个事业。 이 대학생들이 바로 길림성 대학생 자원봉사 서부계획 위국수변 프로젝트 자원봉사자들입니다. 이들의 기반한 생각은 이곳 정부의 투자로 이루어졌습니다. 고목 쉼터를 잘 운영하기 위해 곽우걸과 그의 팀원들은 장식부터 사진 촬영지 설계까지 배우며 연구했고 인터넷 플랫폼에 홍보 영상을 올리며 또 전문적으로 커피 제조 기술을 배우고 자격증도 취득했습니다. 이들의 노력 끝에 고목 쉼터는 끝내 소문이 나게 되었고 이들이 출시한 다양한 특색 커피는 관광객들에게 신선한 체험을 선사하고 있습니다. 游客过来休憩的时候也能够停留下来去了解我们三河带动我们一些特产民宿把游客留下来 331 국도를 따라 계속하면 화룡시에 위치한 광동촌에 이릅니다. 이곳 역시 관광객들에게 피서지로 인기가 높습니다. 이전에는 벼농사가 위주였지만 지금은 논에 관광다리와 케이블카가 설치되어 3차 산업이 융합된 새로운 지부의 길을 열었습니다. 저는 풍경을 더욱 재미있게 만들기 위해 광동촌에서는 계절에 맞춰 다양한 주제의 문화관광 활동을 개최하고 있습니다. 坚持打造金达莱文化旅游节等特色节庆品牌，通过丰富多彩的活动展示多民族的美食文化、非物质文化遗产等，有效促进多民族文化交流。 331 국도를 따라 훈촌시에 이릅니다. 훈촌시에서는 당나라 발해국 문화에 의탁해 건설된 문화관광 종합체 손님을 맞이하고 있습니다. 이곳의 건축 형태는 주변 산세와 식물과 조화를 이룹니다. 관광객들은 발해국의 역사 문화를 느낄 수 있을 뿐만 아니라 산수회랑 등 건축물에서 사진을 찍고 문화공연 광장이며 리마 생태구, 가족놀이 구역 등에서 체험할 수 있습니다.
渤海古镇主要是依托曾经是渤海国时期的都城之一为历史背景，去建设、还原、打造的这种沉浸式的文化体验。通过街区的各个文化点位，包括我们主楼后侧的文化浮雕墙，都进行了一些展示、电子二维码的讲解。 조국 동북의 변경선에서 3.3일 국도는 역사와 현대, 생태와 문화를 잇는 금빛 벨트로 되어 멸종위기종의 회복과 천년 문명의 전승을 돕고 변강 진흥, 민족 공동 번영, 인간과 자연의 조화로운 공생이라는 웅장한 화폭을 그려내고 있습니다. 2025년 연변조 대학생 자원봉사 서부계획 위국소변 프로젝트 자원봉사자 근무전 양성반 개강식이 3일 도문시 두만강 학원에서 있었습니다. 주당위 상무위원이며 조직부 부장인 왕조휘가 개강식에서 주당위를 대표해 자원봉사자들에게 열렬한 환영을 표했습니다. 그는 다음과같이 지적했습니다. 각급 당위와 정부에서는 봉사 관리를 최적화하고 정책 보장을 강화하며 집행 효익을 제고해 광범한 자원봉사자들이 연변을 요해하고 연변을 위해 봉사하며 연변의 무리를 내리도록 효과적인 담치를 구축해줘야 합니다. 각급 공청단 조직, 대상 판공실에서는 자체 건설을 일정 강화하고 인솔력, 조직력, 봉사력을 부단히 제고해야 합니다. 각 채용 단위, 각 관련 부문에서는 일상 관리를 강화하고 자원봉사자 일터, 숙식, 난방, 교통 등 사업 보장을 잘해 자원봉사자들에게 쾌적한 환경을 마련해주고 소부계획 고품질 발전을 전력 주동해야 합니다. 자원봉사자들이 애국 정감을 지니고 리상신념을 확고히 하며 기층에 불이 내리고 뛰어난 능력을 키우며 안전 최저선을 굳게 지켜 실제 행동으로 연변 진흥 발전에 조력하고 위국 소변, 담당 자규의 청춘의 상을 힘써 써내려가길 바랍니다. 이번 양성은 이틀간 펼쳐졌습니다. 양성이 끝난 후 자원봉사자들은 우리 주의 훈춘시, 도문시, 화룡시, 용정시, 안도현 5개 현시의 변경 향촌 기청 일선에 내려가 향촌 산업발전, 농촌 전자상거래, 향촌 지리, 향촌 건설, 향촌 교육, 기청 당 공청단 사업 등 7개 분야에서 1년 내지 3년간의 자원봉사 사업을 펼치게 됩니다. 주민들의 여름철 문화 생활을 풍요롭게 하고 현지 주민들의 만족감과 행복감을 높이기 위해 최근 주내 여러 풍경구들에서는 현지 주민을 대상으로 하는 입장권 무료 및 우대 관람 조치를 내놓아 주민들에게 문화관광 선물 끄레미를 제공하고 있습니다. 연길 중국 조선족 민속원에서는 야간 해민 조치를 내왔습니다. 10월 8일까지 매일 저녁 6시 30분 후 우리 주 주민들은 유효 신분증만 제시하면 무료로 입장해 야경 속의 독특한 민속 풍경을 체험할 수 있습니다. 동시에 주민들의 피서 편의를 위해 민속원에서는 여름 영업시간을 연장했는데 9월 7일까지 민속원 개방 시간은 오전 8시 30분부터 밤 9시까지며 밤 8시 30분에 매표 및 입장을 중단합니다. 훈춘시 발해고진 풍경구 역시 현지 주민들에게 무료로 개방합니다. 훈춘시 호적 또는 상주 주민은 발해고진 연간 카드를 무료로 발급받을 수 있으며 이후 전용 통로를 통해 안면 인식으로 입장하고 연중 무제한으로 무료 관광을 즐길 수 있습니다. 발급 기간은 12월 31일까지입니다. 중국 조선족 무형문화유산 전시관에서는 도문 현지 주민에게 연중 무료 개방 정책을 시행합니다. 도문 주민들은 유효 신분증을 소지하면 언제든지 전시관에 들어가 조선족 무형문화재의 독특한 매력을 감상할 수 있습니다. 도나 륙정산 문화관광구에서는 주민을 위해 아침과 저녁에 산책할 수 있는 피서 시간대를 내왔습니다. 9월 14일까지 매일 아침 5시부터 7시 및 저녁 5시부터 7시 30분까지 관광구의 성변지 구역 및 호수나무 잔도는 풍경구 연간카드 소지자 또는 관광지 무료 입장 정책에 부합하는 도나 주민에게 특별히 개방됩니다. 주민들은 이 2시간대에 호수나무 잔도를 따라 산책할 수 있습니다. 주 천공회에서 주최하고 도문시 천공회에서 주관하는 두만강을 노래 새 연변에서 분진 2025년 연변조 청고번 아마추어 가수 대회가 2일 저녁 도문시 두만강 광장에서 펼쳐졌습니다. 이번 대회는 중화 전국 천공회 설립 100주년
80주년을 경축하고 중국인민 항일전쟁 및 세계 반파쇼 전쟁 승리 80주년을 기념하며 중국 노동자 대사상 정치 수업 건설을 심화하고 노동정신, 노력모범정신, 장년정신을 일층 고양하며 종업원 문화생활을 풍부히 하고 종업원들의 진취적인 정신풍모를 전시하는 데 취지를 두었습니다. 전주 각 업종에서 온 10개 팀의 종업원 선수들이 무대에 올라 기회를 뽐냈습니다. 경영 과정에서 선수들은 우렁찬 노래소리와 진실한 정감, 자신감 넘치는 풍채로 신시대 종업원들의 진취적이고 분투적인 정신풍모를 보여줬습니다. 대회 당일 저녁 두만강 광장은 인산인해를 이뤘습니다. 1000여 명의 종업원 대중 및 관객들이 관람했으며 현장에는 열렬한 박수 갈채와 환호성으로 넘쳐났습니다. 이번 대회는 가동 이래 전주 각급 공회와 광범한 종업원들의 적극적인 호응을 얻었습니다. 대회 조직위원회 예선을 거쳐 100여 명의 신청 종목에서 42개의 작품을 선정했습니다. 8월 9일과 16일에 승급전이 진행되며 23일에 총 결승전 및 시상식이 열립니다. 동북범 표범 국가공원에서 주최하고 심수시 하나의 지구 자연기금회와 왕청현 인민정부에서 협조한 삼림왕컵 제8회 순찰원 경연대회가 7월 31일부터 8월 1일까지 왕청에서 펼쳐졌습니다. 동북범 표범 국가공원 10개 관리보호중심에서 온 순찰원 50여 명이 동북범 표범 국가공원 왕청 마반산 입구 사회구역에서 경연에 참가했습니다. 이번 대회는 실내 지식 경연과 실외 실전 평가 두 부분으로 나누었습니다. 그중 실내 지식 경연은 국가공원 정책과 법률 법규, 야생 동식물 식별, 밀렵 방지 순찰, 전염병 방역 및 적외선 카메라 조작 등의 전문 내용이 포함됐습니다. 실외 실전 평가에서는 덫 정돈, 생물 종류 식별, 적외선 카메라 설치, 야생동물 구조, 행정지법, 응급처리 등 임무를 설정했는데 처음으로 참가자들에게 GPS 위치를 추적하고 전자 순찰 기록을 제출할 것을 요구했습니다. 동시에 이번 대회에서는 러시아 표범의 땅 국가공원 및 우리나라 삼강원, 참대검, 무이산, 해남 열대우림 등 국가공원 대표들을 초청해 대회 현장을 직접 참관하게 함으로써 국가공원 간 및 국가 간 교류와 협력을 증진했습니다. 为了提升这个巡护员的专业技能和专业水平，从2017年4点开始，东北虎豹公园就组织各大区的这个巡护员、巡护队伍、管护中心开展这个巡护员竞技大赛，目的呢就是通过这种综合性的比武和演练，全面提高巡护员的专业技能和管理水平，为更好的建设东北虎豹国家公园、发展东北虎豹公园进行服务。 치열한 경쟁 끝에 최종 훈춘시 관리보호중심이 1등을, 훈춘관리보호중심과 왕청관리보호중심이 2등을, 전규령 관리보호중심, 수양관리보호중심과 왕청현 관리보호중심이 3등을 차지했습니다. 我们有一个交流的平台、学习的平台，以至于让我们回到各自的工作岗位上呢，能更好的就是发挥自己的专长，在保护虎豹、保护生态方面贡献自己的力量。 2025년 제1회 국제청소년 축구 초청 경기가 일전 용정에서 개막했습니다. 2025년 제1회 국제청소년 축구 초청 경기는 한국, 일본, 러시아 등 나라와 국내 최고 청소년 훈련 축구팀에서 온 1,400여 명의 꼬마 축구 선수들이 참가했습니다. 6일까지 펼쳐지는 이번 대회는 U7부터 U12 초중조 연령대를 포괄하며 5인제, 8인제 및 11인제 등 경기제를 취했는데 111개 국내외 팀이 각축을 벌였습니다. 我参加这次比赛感到很荣幸，我会全力以赴带领自己的球队夺得冠军。我也希望从外地来的球队们用自己全部的实力为观众们展现最好的比赛。 이번 축구 경기는 축구 애호가들을 위해 경기 교류 플랫폼을 1층 구축하고 청소년들의 축구 참여 적극성을 불러일으키며 팀 협력 정신과 집단 영예감을 증강하기 위한 데 취지를 뒀습니다. 이와 동시에 경기 개최를 통해 본토 축구 인재를 1층 발굴하고 축구운동 기층 보급을 추동하며 축구사업 고품질 발전에 조력하고 도시 문화의 활력과 지명도를 1층 제고하게 됩니다.
青少年是足球运动的希望，更是国家体育未来的脊梁。奈世杯始终以助力青少儿足球成长为使命，通过打造专业赛事平台，推动跟着赛事去旅行品牌战略，将赛事流量转化为城市流量，促进跨地域文化交流与青少年综合提升，同时培养足球新一代的新星。咱们延边呢本来就是足球之乡，然后我们想利用这一次暑假的机会，让全国各地乃至日本、韩国、俄罗斯各国的足球精英们来到咱们延边，体验一下延边的风土人情，也好好参加一下这次的比赛。今后呢，我们会每年继续组织这样的国际盛事，让更多的足球队参加到这个青少年的足球比赛来。 도나 륙정산 문화관광구 연꽃 유원월이 일전 개막되었습니다. 활동은 연꽃을 매개로 낮에는 문화관광 공연, 소는 소통과 고공조감을 선보이며 밤에는 연꽃 등 전자음악 축제와 분수 조명이 서로 어우러져 관광객들에게 문화관광 성년을 선사합니다. 연길 불화통화 첫 유람선 대상이 2일 정식 운영에 투입되었습니다. 유람선의 낮 운항 노선은 생태 관광에 치중하는데 관광객들은 유람선에서 연서교, 수상 부유식 플랫폼 등 경관을 관람할 수 있습니다. 밤 운항 노선에서는 너비가 158m인 음악 분수를 가까이서 볼 수 있습니다. 장백산 풍경구에서는 7월 30일부터 개방 시간을 연장한다고 공고를 발표했습니다. 북풍경구는 기존의 오전 7시에서 오후 2시까지의 개방 시간을 아침 6시 30분부터 오후 3시까지로 조정하고 소풍경구는 기존의 오전 7시에서 오후 1시 30분까지의 개방 시간을 아침 6시 30분부터 오후 3시까지로 조정합니다. 남풍경구는 기존의 오전 8시에서 오후 1시 30분까지의 개방 시간을 오전 8시에서 오후 3시까지로 조정합니다. 주 기상국에 따르면 이번 주 우리 주의 총체적 날씨 추세는 기온이 다소 낮고 강수가 적겠습니다. 전주 평균 기온은 섭씨 21.5도 안팎으로 평년 동기보다 0.6도 정도 낮겠습니다. 이번 주 기온은 소폭 변동을 보이겠습니다. 7일과 9일에 기온이 다소 낮겠고 전주 평균 강수량은 15mm 내지 25mm로 평년 동기 대비 10mm 정도 적겠습니다. 이번 주에 세 차례 주요 강수 과정이 있겠습니다. 5일 낮에 소나기 혹은 우레비가 있겠고 6일부터 7일 사이에 분산적인 소나기 혹은 우레비가 있겠으며 9일부터 10일 사이에 소나기 혹은 우레비가 있겠습니다. 이번 주에 대류성 강수가 많겠으므로 각지에서는 단기간 폭우로 인한 중소하천 홍수, 산홍수와 지질재해 위험을 중점적으로 경계하는 한편 우뢰, 강풍, 우박 등 국부적 기상재해에 주의해야겠습니다. 각지에서는 포전 관리와 병충해 감측 예방 퇴치를 강화하고 실제 정황에 근거해 인공증후 작업을 적절히 펼쳐야겠습니다. 이번 주 기상 조건이 관광 출행이거나 야외 비서에 유리하겠으므로 날씨 변화에 따라 합리하게 일정을 배치하는 것이 바람직하겠습니다. 오늘 연변 뉴스 여기서 마칩니다. 더 많은 뉴스 정보는 연변방송 애플리케이션에서 확인하실 수 있습니다. 시청해주신 여러분 고맙습니다. 안녕히 계십시오.